เป็นไงป๊า แล้วป๊าเอามะนาวใส่ยัง เหลือ เปรี้ยวอยู่แล้วใช่ไหม เพิ่นมักพี่น้อง เออ แล้วลูกสะตอ สะตออยู่ในขวดนะ เห็นไหมในขวด ผักเพิ่นพี่น้อง เวลาเรากินผักกะสิจังซี่ เต็มอาญะ นี่ผักกาดหินบ้านเฮาน่ะพี่น้อง บักสะตอพุ้น บักสะตอแม่เพิ่นฝากมาจากบ้าน โอ้ย เฮ็ดไปทั่ว ก้อยดิบ ก้อยสุกพี่น้อง ต้มแซ่บ ต้มแซ่บ ต้องกินสะตอนำพี่น้อง มันจั่งระบาย แม่เพิ่น เฒ่าแม่เพิ่นฝากมาจากบ้านก็เลยแกะใส่ขวดไว้ มันแน่น กดเลยว่ะ ตักเลย เอาเลย ป้าตักมา ตักใส่จานเลยป้าป๊า เอามีดเล็กตัดดีกว่า ผมพูดนี่ไม่ได้หรอก เออ สะตอ เวลากินเนื้อ เวลากินเนื้อ กินหมูนี่พี่น้อง กินเนื้อ กินหยังกะซ่างละ คันมีสะตอนี่คือมันสิซ่อยเฮาระบาย ซ่อยย่อยไปในตัวเด้พี่น้อง ป๊าก็กินอันที่แม่ลอกไว้ก่อนดี อันที่ไม่ลอกก็ นี่เดี๋ยวแม่จัดการให้ เนี่ย อันที่ลอกเขียวๆ ไว้นี่ก็มี แม่ไม่กินนะ กิน ถ่ายไปหาลังเบียร์บ่ได้พี่น้อง เดี๋ยวมันติดแดงติดเหลืองเขา แซ่บคักบ่เฒ่า 2 เดือนมากินข้าวอยู่บ้านเทื่อนึง ปกติกินข้าวหน้างาน ได้กินตั้งแต่ปลากระป๋องกับไข่พี่น้อง กับอันทอดแห้งๆ ทอดซี้นแห้ง ทอดปลาแห้ง มาบ้านก็สิประมาณนี้ล่ะเล่านั่น